말랑이를 만진다는 건 무엇이라고 생각하시나요? 전 말랑이를 만진다는 것은 그냥 말랑이를 만진다는 것이라고 생각합니다. 사실 그렇진 않고요. 저는 말랑이를 만질 때 아무 생각이 없어져서 좋아요. 제가 최근에 집 청소를 했는데요. 근데 집 청소를 할 때 생각이 너무 많더라고요. 그래서 집 청소를 하면서 화가 많이 났어요. 하지만 화를 낸다고 달라지는 건 없으니까요. 그리고 같은 꿈을 매일매일 꾸는 삶은 어떤 것이라고 생각하세요? 같은 꿈이라기보다는 같은 주제의 꿈이랄까요? 그런 자꾸 숨겨 좋은 게 힘이냐 그래 쓰여 있어. 그냥 자기 전에 심심하시다면 제가 이렇게 자기 전에 옆에 누워있는 컨셉으로 이렇게 할 테니까 저를 틀어놓으시면 어떨까요? 좋으시다고요? 저도 좋아요. 오! 왜냐면 제가 지금 좀 심심했거든요? 근데 이렇게 카메라 켜놓고 말을 하니까 안 심심해졌어요. 그리고 제가 지금 뇌를 빼고 말랑이를 만지면서 이야기를 하고 있으니까 저도 제가 인식하지 못하고 지금 약간 그거 아시죠? 잠들기 전에 진짜 이상한 생각 많이 하는 거 약간 갑자기 외계인이 커피숍에 간다든지 이런 거 있잖아요. 그런 느낌으로 얘기하는 거니까 그냥 뇌 빼고 들어주시면 돼요. 이거는 딱히 편집을 안 하고 그냥 한번 쭉 끝도 없이 얘기하는 제 일상을 보여드릴게요. 왜냐면 제가 말이 진짜 많거든요. 그리고 제가 생각도 진짜 많아서 말이 진짜 많아요. 그래가지고 한번 제가 얼마나 말이 많은지 한번 보세요. 이 말랑이를 한번 소개해 볼게요. 이 말랑이는 말이에요. 선물을 받았어요. 감사합니다. 그리고 이 말랑이가 베개 말랑이래요. 필로우. 근데 이 말랑이에 눈, 코, 입이 있다는 거 아시나요? 이 말랑이랑 여기 고양이 말랑이가 하나 더 있거든요. 근데 이 베개 말랑이를 이렇게 놓으면은 고양이가 베개를 베는 거잖아요. 근데 제가 그거를 모르고 지금까지 그냥 이렇게 만졌는데 아까 갑자기 그걸 깨달은 거예요. 갑자기 원래 그럴 때가 있어요. 갑자기 모르다 깨달을 때. 그쵸? 사람은 원래 시간이 지나봐야 알아요. 갑자기. 원래 그 당신 모른답니다. 하지만 저는 지난 일을 후회하지 않으려고 노력하는 편이긴 하거든요. 왜냐면 어차피 지난 일은 엎어진 물이기 때문에 수습할 순 있지만 그걸 아예 엎어지기 전으로 돌리긴 어렵거든요. 근데 옛날에는 그걸 잘 몰라가지고 그냥 맨날 후회를 되게 많이 했는데 지금은 그냥
어차피 일어난 일 다음에 안 하면 되지 라는 마인드로 살고 있습니다. 벌써 5분이나 찍었네요. 저는 이거 지금 생각했어요. 이 영상 편집 하나도 안 하고 한번 그대로 올려볼게요. 그럼 한번 보세요. 물론 조회수도 잘 안 나오겠지만 그래도 그냥 심심하신 분은 틀어두세요. 제가 옆에서 떠들어 드립니다. 아이고. 그러면 그건 어떤가요? 제가 심심하지 않게 말을 계속 하잖아요. 그러니까 약간 좀 적적할 때 약간 라디오를 틀어두는 기분으로 절 틀어놓는 거예요. 제가 그러면 이 할 말 많은 저의 할 말 많은 저의 일상을 컷 편집 없이 이렇게 올리는 걸 한번 해볼게요. 너무 좋아요. 말 많이 해서. 저 말하는 거 진짜 좋아하거든요. 그러니까 말하니까 생각났는데 제가 이거 말하면 안 되나? 말해도 되죠? 저 말띠거든요. 말띠인데 제가 저번에 이거 올해가 말띠의 해잖아요. 그래서 올해 되게 말이랑 콜라보를 많이 했잖아요. 말이랑 콜라보를 많이 했는데 그 중에 제가 마음에 들던 게 있었거든요. 그 투썸 플레이스에 그 컵홀더 되는 키링? 말 키링이 있는데 그게 엄청 귀여운 거예요. 사고 싶었는데 시간이 끝나버렸네. 그리고 올해는 정마의 해잖아요. 저는 흑마거든요. 흑마. 그리고 그냥 이거는 딴소리인데 가끔 이렇게 말을 하거나 대화를 할 때 가끔 이렇게 텐션이 급격하게 오르는 경우가 있거든요. 그러면 다들 왜 이렇게 신났냐, 술 마셨냐 이렇게 물어보는데요. 저는 원래 아무것도 안 해도 그 텐션이거든요. 근데 또 이게 가끔은 그 텐션이 안 나올 때가 있어요. 사람이라면 인지상정? 당연히 그럴 때가 있다. 근데 그럴 때는 최대한 티를 안 내려고는 하는데 티가 나겠죠? 당연히. 하지만 기분이 태도가 되어서는 안 됩니다. 절대. 근데 이건 또 그냥 제 고민인데 혹시 여기까지 들어주셨다면 제 고민에 대한 대답도 해주세요. 뭐냐면요. 저는 약간 다른 사람들이랑 있을 때 어떻게 보면 당연하긴 하지만 부정적인 감정을 되게 숨기는 편이거든요. 근데 그렇게 하다 보니까 혼자 있을 때 화를 엄청 많이 내게 돼요. 뭔지 아시죠? 약간 혼자 승질 나면은 진짜 진짜 하다가 이렇게 화내기도 하다가 갑자기 그렇게 너무너무 화가 나면 가끔 또 눈물이 차올라서 고개를 들어 하거든요. 그런 날이 있어요. 그런 날이 있어. 저 주크박스예요. 제가 그리고 그 3초 아니라 1초 듣고 노래 맞히기를 되게 잘하거든요. 그 나중에 저랑 같이 하실래요? 저 그거 진짜 좋아하거든요. 왜냐면 제가 어렸을 때 아빠가 제가 핸드폰이 없어가지고 아빠가 쓰던 아이팟을 아빠가 줬었어요. 그래가지고 그 아이팟에 노래가 엄청 많이 들어있었는데 그 중에 기억에 남는 노래를 알려드릴게요. 하나는 CN블루의 외톨이야 외톨이야 이거. CN블루 외톨이야. 그리고 NS윤지의 마녀가 된 이유 너무 좋아해요. 그리고 그래서 제가 옛날에 제가 슈퍼에서 그러니까 우리 집이 옛날에 슈퍼를 했거든요. 근데 우리 집이 슈퍼할 때
내가 슈퍼에서 혼자 그걸 했어요. 약간 체조를 혼자 했거든요. 막 체조를 하는데 그 초등학교 1학년 빵미의 체조곡은 바로바로 CN블루의 외톨이야였습니다. 그리고 그때를 생각하면 싱싱이가 정말 많이 생각나는데요. 요즘에는 전동 킥보드를 되게 많이 타잖아요. 그때는 다 발로 굴렀어. 그때는 그런 거 없었어. 그래가지고 발로 전 열심히 굴러서 심부름 다녀오고 그랬거든요. 근데 저는 아직 그런 게 좀 있어요. 약간 아쉬운 건데 이건 제가 약간 심부름을 많이 안 해봐가지고 어렸을 때는 심부름을 막 하고 싶잖아요. 근데 심부름을 못 해봐서 조금 아쉬운 게 있어. 근데 또 막상 크니까 심부름 하기 너무 싫어. 완전 싫어. 당연하죠. 내가 해야 할 일도 바빠 죽겠는데 남의 심부름을 내가 언제 하고 있니? 원래는 이게 말랑이 만지는 컨텐츠로 하려고 했거든요. 근데 말랑이보다가 지금 말하는 거에 집중해가지고 지금 너무 즐거워요. 지금 마루 놀란 거 보이시죠? 마루는 아마 알 거예요. 제가 말이 얼마나 많은지. 왜냐면 전 집에서도 혼잣말을 진짜 많이 하거든요. 근데 약간 혼잣말이 이건 비밀인가? 이게 혼잣말이 점점 늘어. 이게 혼자 있으니까 혼잣말이 늘어. 원래 이거 보니까 갑자기 그게 생각나지 않아요? 백설기? 옛날에 그거 아세요? 약간 교회 같은 데 가서 간식으로 무지개떡 진짜 많이 주는 거? 그래서 저는 근데 옛날에는 그런 걸 왜 먹는지 몰랐거든요. 약간 그러니까 맛이 없는 떡. 그러니까 맛이 없는 게 아니라 무맛. 무맛 떡을 왜 먹는지 이해가 안 됐거든요. 백설기 이런 거. 근데 이게 조금 지나니까 단맛이 느껴지더라고요. 몰랐어요, 어렸을 때는. 어렸을 땐 그냥 꿀떡 이런 거 좋아하고 지금도 좋아해요. 사실 아직도 어린이 입맛이라고 생각하긴 하는데 하지만 요즘에 많이 어른 입맛이 된 게 제가 한식을 진짜 좋아해요. 원래 옛날엔 안 그랬어요. 왜냐? 집에선 한식을 많이 먹으니까. 근데 지금 김치 들어가는 거 엄청 좋아하고요. 김치 들어가는 거 엄청 좋아하고 국에다 밥 말아 먹는 거 진짜 좋아해요. 그래서 제가 어디에 항상 가면은 밥을 진짜 좋아하니까 친구들이 항상 밥을 시켜줘요. 밥 안 먹어도 되냐고 물어봐요. 너무 고마워요, 그래서. 왜냐면 이게 약간 옛날에 내가 밥 먹는 걸 다들 인식하지 못했을 때는 내가 밥을 조금 눈치 보고 혼자 시켜야